ކިހިނެއްހޭ ތި ހަދަނީ؟ ކަލޭންނަށް ހެދި ނޯވެނު ކަމެއް ކޮށްލޭ ކަމެއް. އެންމެ ރަނގަޅޭ. އެންމެ އެއްޗެއް މިހާރު ދެން އަހަރުންނަކަށް ނެތެއްނު އެއްވެސް ކަމެއް. ކަލޭ ތަންކޮޅެއް ކުރީގަ ހުރެބަލަ. ކޯޗެއް މިފަހަރު ގެނައީ؟ ކޮބާ ކިހިނެއްތަ ރަށުގެ ކަންތައް؟ ރަނގަޅު. ބަރާބަރު؟ ބަރާބަރު. އެހެންވިޔާ ތި ނިމުނީ. ކަލޭ ކޮން ރަށެއްތަ؟ އަހަރެން ކަނޑޫދޫއެއްނު. އަހަރެން ކަނޑޫދޫއޭ. އޭ، ކޯޗެއްތަ މިފަހަރު ގެނައީ ދެން ރޯދައަށް؟ ރިހާކުރުކޮޅަކާ، ކުރުނބާކޮޅަކާ. އެހެންދޯ. މި ލުނބޯ މިރުސް އެއްޗިހި ނުގެންނަންތަ؟ ރަށުތެރެ ތަންކޮޅެއް ދަތިކޮށް ދޯ އުޅެނީ. ރިހާކުރުކޮޅެއް. މިހާރު ރިހާކުރުގެ އަގު ވަރަށް ދަށްކޮށް އުޅެނީ ބާޒާރުގަ. ބައިވަރު އެއޮތީ ގެނެސް ދިއްގަރު މަޑުއްވަރިން ރިހާކުރުތައް ގެނެސް ބައިވަރު އެބަ. ވަރަށް ދަށްދޯ؟ ކިހިނެއް؟ އެންމެ ވަރަށް ދަށްކޮށް އުޅެނީ ދެން. އަނެއްކާ ކޮންކަހަލަ މޮޅު ރިހާކުރު، ކަލޭ ކޮންކަހަލަ ރިހާކުރު ގެނެސްގެން ތި އުޅެނީ؟ ރަނގަޅުވާނެ. އަޅެ ހިނގާބަލަ ދެން ބަލާލަން ދެން. ކޮންމެސް ގޮތެއް ހެދޭތޯ ބަލަން ޖެހޭނެއްނު. ރިހާކުރު އެކަނި ދޯ ހުރީ؟ ކޮބާ، އާދެ އަވަހަށް ދެން. މި ބަލާލަން ޖެހޭނު މި ކިހިނެއްތޯ ހުރީ؟ ކަލޭ ކާގާ ވާކަން ތިހަރީ؟ ތާ ބަހައްޓާ. ބަލާލަން ޖެހޭނު. ބަލާލަ. އޭ، މި ހާދަ ބޮނޑިވެސް އެބައޮތޭ އަޅާޔާ ދޯ؟ ދެން އެކަމު ބުނަން ވާހަކައެއް. އަހަންނަކަށް 25އަކަށް ނުގަނެވޭނެ. ދެން ހަދާޔާ އެއަތުން. 10އަކަށް ހަދާޔާ ދީ. 10އަކަށް ނުދެވޭނެ. މީ ނުދާ ބޮނޑިއާ އެއްޗެހި އެބައޮތެއްނު މީގަ. 10އަކަށް ނުދެވޭނެ، އެހެންވެސް 15އަށް ދީދާނަ. އެކުން ދެން އަހަރެން މި އެރީވެސް އިނގޭ ދެން ރައްޓެހި ބަޔަކަށް ވާތީ އެހެންވެގެން އަނެއްކާ މީހުންގަނޑު މާ ގިނަ ވެއްޖިޔާ ވާނެ އެއްޗަކީ އެއްޗެހި އަގު ދަށްކޮށްލަން އެމީހުން ހިފާނެ. އަހަރުމެން ކޮންމެ އެއްޗެހި އަގު ދަށްކޮށް ކުރާކަށް ނުހިފާނެ. ދެން މާލެ ބާޒާރުގަ މިހާރު އެއޮތީ ނުދާހަކު ބައިވަރު ރިހާކުރު. އެހެންވެގެން ދެން އަހަރެން މި ބުނީ ކޮންމެ މި 10އަކަށް ހަދާދޭށޭ. ދެން އެހެންވެ 15އަށް ވެއްޖިޔާ ހިނގާ ދެން ދާން ދޯ. ކިހާ ތާކަށް ދާންވީ؟ މާކަ ދުރަކަށް ނޫނޭ. މާ ދުރަކަށް ނުދެވޭނެ، އިރުއޮއްސެން ވަރަށް އަންނަން ވާނެ. އިރުއޮއްސޭ އިރަށް އާދެވޭނެ، މައްސަލަ ނޯންނަ، އިރުއޮއްސޭ އިރަށް ގެނެސްދޭނެ އިނގޭ. ދެން އެކަމަ ދެން އަންނަ ފަހަރަކުން ވާނެ އިނގޭ މި މިރުސްކޮޅަކާ އެއްޗެހި ގެނެސްދޭން. އާ، ގެނެސްދޭނަން އަދި. އާދެ، އާދެ. އަވަހަށް އާދެ، އަވަހަށް އާދެ. އިށީނދެ، އިށީނދެ، ވަރުބަލި ފިލުވާލަން. ވަރަށް ވަރުބަލި ވެއްޖެ ދޯ؟ ލައްކަ ހިސާބަށޭ ދެން މި ހިނގުނީ އިނގޭ. މިރޭ ވާނީ މިގެން ރޯދަ ވިއްލި. ހޯ، ބާޒާރަށް ދާން ވާނެ އިރުއޮއްސުމުގެ ކުރީގަ. ދެން މި ރިހާކުރުކޮޅު ވާނެ ކޮންމެސް ރަނގަޅު ގޮތަކަށް ނިންމާލަން. އެއީ މުޅި މި ހިސާބުގަނޑުގަ އޮތީ ހުސް ރިހާކުރު. ވަރަށް އަގުހެޔޮކޮށް އަނެއްކާ އެމީހުން އެ ވިއްކަނީ. މިތާ ފިހާރަ ފިހާރަ ވެސް އެ ވިއްކާ ދިހައަކަށް އަޑުބައި. ނޫ، ރީތިހާ ކަދިރަކަސް މި ހިސާބަށް ހިނގާފަކާ އަގުހެވެއް ނުކުރާނަން ރީ. އެންމެ ތަންކޮޅެއް. އެއަށްވުރެ އަގުހެވެއް ނުވާނެ. އެހެން ނަހަދާ. އަގުހެވެއް ނުވާނެ އެއަށްވުރެ. ކާ ނުދާއެކު ދުރަށްވިއްޔާ ތި އައީ ގޮވައިގެން. ހާދަ ބާރު ބޮނޑިއެއް ވެސް އެބައޮތޭ މިއަށް އަޅާ. އެމެ ކިހިނެއް ދެން މި ރަނގަޅު އަގެއްގަ ވިއްކާނީ ވެސް އެހެންނު. މިހާރު ދެން ރާއްޖެތެރެއިން ގެންނަ އެއްޗެއް އޮންނަ މުޅިން ވިޔަފާރިއަށް ވިޔަ ދުއްވާލާ. އެހާ ގިނަ ބޮނޑިއެއް ނޯންނާނެ މީގެ. ދެން ކަލޭ ތިހާ ޝަކުވާ ކުރަންޏާ ދިހައަކަށް ނިންމާ. ދެން މީ އެންމެ ފަހު ވިޔަފާރި ކަލެއަށް. ދެން ވިޔަފާރި ކަލެއަކު ނުކުރާނެ. ކޮބާ، ކިހާވަރެއްތަ ދޭންވީ؟ 105. 105 ދޯ؟ 105. ނިމުނީނު؟ ނިމުނީ. ދެން އަދި ޖައްސާނަ އަހަރެންގެ ދޯނި ދަރަ. ހާދަ ހަރުވެސް މަހެކޭ މީ. ހަރިއްޔާ ރަނގަޅުވާނެ ރިހާކުރަން އަޅާލީމަ ރަނގަޅުކޮށް. އަހައްމަދު ކައިރި ރަނގަޅު މަސްކޮޅެއް ގެންނާށޭ ބުނީމަ ހުންނަނީ އެންމެހާ ހަރު އެއްޗެހި ގެނެސް. އެކަމަކު ދެން ރިހާކުރަން އަޅާލީމަ ރަނގަޅުވާނެ ވެސް މީހަކަށް ނޭނގޭނެ ތަނެއް. ހީވާނީ ކައްކާ ކައްކާ ހަރުވެފަ ހުރީ. ހާދަ އެކަމަކު މި ފޯއްވަޅި ކަންނޭނގެ ހަދާ. ހަރުކަމުން މި ކޮށާލެވޭ ވަރެއް ނުވޭ އެއްގޮތަކަށް ވެސް. ދަގަނޑު ކާލެ ހަރު، ދަގަނޑު ކާލެ މަސް. މާ ހަރި އިނގޭ މީ، މާ ހަރި. މި ހުރި ގޮތަށް ވައްޓާލީމަ ރަނގަޅުވާނެ. ކާކަށްތަ އިނގޭނީ މިހިރީ މަކަރު ހަދާފަ ކަމެއް. ހަމަ ރަށްރަށުން ގެންނައިރު ގޮސް ހުންނާނެ މިހާ ބޮޑެތި މަސްގަނޑު އެއްޗި ވައްޓާލާފަ ވެސް. ބާއްވާ ދެން. މި ރާއްޖެތެރޭ މީހުންނަށް ނޭނގޭނެ މި ކިތަންމެ ވަރަކަށް މި މަހާ އެއްޗިހި ގިނައިން ނާޅާށޭ ބުންޏަސް އެމީހުން ހުންނާނެ ހަމަ މަހާ އެއްޗިހި އަޅާ ހަދަން. އެއްގޮތަކަށް ވެސް މި ރިހާކުރު ކޮޅެއް ނުހުންނާނެ އަޅާފަ. މުޅިން މަސް ހުންނާނެ އަޅާފަ. މަހާ ދަގޮނޑިއާ ފާޑު ފާޑުގެ އެއްޗެހި. ދެން ކިހިނެއް އަހަރުމެން ވިއްކާނީ؟ އެހެން ހެދީމަ. ފުށްކޮޅާ އެއްޗިހި އަނެއްކާ ތައްޔާރަށްތަ ހުރީ؟ 10 އަޑުބައި ވެއްޖެއްޔާ ވާނެ 20 އަޑުބަޔަށް ހަދާލެވޭތޯ ބަލަން. ކަހަލަ ކަމެއް ނޫނިޔަކާ ނުވާނެ އިނގޭ. އޭރު މުޅި ގައި އިހަށް ދޮންނާކަށްނު މި ޖެހުނީ މި ވީ ގޮތުން. އަވަސް ކުރަން އުޅެންޏާ ހައްތާވެސް ވާނީ ލަހެއް. އަހައްމަދު ކައިރި ބުނެފި މި ފުން އެއްޗެއް ގެންނައިރުވެސް ކޮތަޅަކަށް އަޅައިގެން ގެންނާށޭ. މިކަހަލަ އެއްޗެއްގަ ގެނައިމަ އެހެން ނުވާނެ. މިހިރީ. މިއަދު ދެން މިއޮތީ ކަންތަކާ ޖެހިފައެއްނު މިއޮތީ. ދެން އެއްގޮތަކަށް ވެސް މި ތަށި ދެން ގައިމަތީގަ މި ހަރުލާ ގޮތަކަށް ނުވާނެ އިނގޭ ދެން. މިއަދުގެ ކަންތައް މި ދިޔައީ ދެން. ދެނެއް ގޮހެއް ބާޒާރަށް ގޮހެއް އަނެއްކާވެސް އަހަންނަކަށް ފުރުސަތު ނުގަނެވޭނެ އިނގިއްޖެ. ކޮންމެ ގޮތަކަށް ހުއްޓަސް ރަނގަޅުވާނެ މީ. ކާކަށްތަ އެނގޭނީ މި ވެއްޔާ އެއްޗެއް ހުންނާނެ ކަމެއް މިހެން ވެފަ ކަމެއް މިހިރީ. މި ހަމަ ފުރޭ މީ ހަމަ. މިހެން ހަދާ އެއްކޮށްލީމަ ނޯންނާނެ މައްސަލައެއް އެހެން ނުވާނެ. ހަމަ ފުރަކަށްނު މި ވެފަ މިހާރު މިހިރީ. އެހެން މީހުން ވެސް ހަމަ މިކަހަލަ ގޮތެއް ހަދާނެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު އެކަންޏެއް ނޫން. އެހެން މީހުން ވެސް ހަދާނީ ހަމަ މިކަހަލަ ގޮތެއް. ރަނގަޅުވާނެ ދެން މިހާކަށް ހަރުވީމަ ރަނގަޅުވާނެ. ދެން މިހެންނޭ ހުރިހާ ކަމެއް ވެސް ހުންނާނީ. މުޅި މޫނުމަތީގަސް މިހިރީ ފުރެއްނު މިއަދު. ދެން ކޮންމެހެން ފެންވަރާ ފުއްޖާނެ ކަންނެ މުޅި މޫނުމަތީގަސް މިހިރީ ފުން މުޅި. އަވަސްކޮށްލާން ދެން މިކަމުން ސަލާމް ވެވުނީމައެއްނު މި ކިރިޔާވެސް އެހެން މީހެއްގެ ބޮލުގަ އަޅުވާލެވޭނެ. މިހެން ކުޑަކޮށް ފުން އުނގުޅާލީމަ ހީވާނީ ހަމަ ބަރާބަރު އިނގިއްޖެ. ރިހާކުރު މަސް ބުރިއެއް ހެން. މިހާރު މިހިރީ ހަމަ އެންމެ މޮޅު ރިހާކުރަށް ވެފަ އިނގިއްޖެ. ދެން މިޔަކާ މީހަކު ކިޔާނެ އެއްޗެއް ނޯންނާނެ މިހިރީ މޮޅު ރިހާކުރު. މި މެހި އެއްޗިވެސް ހާދަ ބައިވަރަށް އުޅޭ ސާފު. މިކަން ވެސް މި ނިމުނީ ހަމަ އަވަހަށް. މުޅި ގަމީހާ އެއްޗިހި މުންޑާ އެއްޗިހި މިއޮތީ މުޅިން ޚަރާބުވެފައެއްނު. މިކަހަލަ ކަމެއް މުޅިން މި ދިމާވަނީ. އެއްޗިހި ބަދަލުކޮށްލަން އަވަހަށް ދާންވީ. ވިއްކާލެވޭތޯ ބަލާ. ހަލޯ. ކޮބާ ކިހިނެއް؟ ރަނގަޅު. ކިހިނެއްތަ ވިޔަފާރި؟ ވިޔަފާރި ބަރާބަރު. އެހެންނުން ވާނީ. ރަނގަޅު ދޯ ބަލާލާފަ އިނގޭ ރަނގަޅުކަން އިނގިއްޖެ. ތަރައްގީ ވޭ އެބަ. އޭ ކިހިނެއް މިރުސް ގަތީ؟ މިރުސް ތިނެތި. އެހެންނަ. ހާ. އޭ ރިހާކުރު ދީފާ ވަރަށް އަގު. ކިތަންމެ އަގަކުން ދިނަސް ނުވިއްކޭނެ ތި އެއްޗިއްސެއް. ކުރީ ފަހަރު މައްސަލަ ޖެހިފަ އޮތީ ރިހާކުރު ގަނެގެން. ކުރީ ފަހަރާ މި ފަހަރާ މުޅިން ތަފާތުވާނެ މީ ހަމަ ސީދާ އޮޑިން ބާލައިގެން ގެނާ ގޮތެއް. ހާ، ކުރީ ކަލޭ ވިއްކި ރިހާކުރު ގޮސް އޮތީ ހުސް ފޫ. އެއްބަސްތާ ދެބަސްތާ ތިން ބަސްތާ ފުން އަޅާޔާ ވިއްކާލީ. ދެން މަސްތައް ވެސް އޮތީ ކާން ނުކެރޭ ހަރުކަމު. ނުވިކިފަ ހެރީ. ކަމަކުނުދާނެ. އެހެން ތާކަށް ވިއްކާޔާ މި ފަހަރު. އެއްގޮތެއް ނެތް ވާކަރެއް މި ފަހަރަކު. ކުރީ ފަހަރު ތި އެއްޗެއް ގަނެގެން ތާށި މުޅި. އެތައް ބައިވަރު ރިހާކުރެއް އެރި. 40 އަޑުބައެއްތޯ އެއްޗެއް ވިއްކާ ކަލޭ ދިޔައީ. އަހަރުން އެކަނިތަ ގަޑުބަޑު ކުރަނީ؟ އެހެން މީހުންވެސް ގަޑުބަޑު ކުރޭނު. އޭ، ކޮބާ ރިހާކުރުކޮޅު ގަނޭތަ؟ މައްސަލައެއް ނެތޭ، ނުގަތަކަސް ހެވޭ، ނުގަތަކަސް ހެވޭ. ކޮބާ ރިހާކުރު ގަނޭތަ؟ ރިހާކުރެއް ނުގަނޭ. އެ ކީއްވެ ނުގަންނަނީ؟ ކީކުރަން ރިހާކުރެއް މިތާ؟ މީ ރިހާކުރު ވިއްކާ ތަނެއް ނޫނެއްނު. ޔާބެ، އެއްޗިހި ވިއްކަން ހުންނަ ތަނެއް ވިއްޔާ ރިހާކުރު ހުންނަން ޖެހޭނު ވިއްކަން. އެއްޗިހި ވިއްކާ ތަނެއް ވިޔަސް ރިހާކުރު ވިއްކާ ނުޖެހޭނު. މީގެ ރިހާކުރު ވިއްކާ ހަދާ ގޮތެއް ނޫން. މިތަނަށް ވަނީމަވެސް އެނގެން ވާނެ މިތާ ރިހާކުރު ވިއްކާނެ ކަން މިތަން ހަދާފަ ހުރި ގޮތުން ވެސް. އޯ، ތިހެން އުޅޭ ދަޅު ކާނާ އެއްޗިހި ވިއްކާ އެހެން މީސް މީހުން ވެސް ބޮޑެތި ފިހާރަ އެއްޗިހި ހުޅުވައިގެން ވެސް. އެންމެ ފަހުން ކޮން ހާލެއް ޖެހެނީ؟ އޭ؟ އެންމެ ފަހުން ޖެހެނީ ބެންކުތަކަށާ ތަންތަނުން ލޯނު ނަގައިގެން އުޅެނީ. ދަރައިގެން އެންމެ ފަހުން ޖެހެނީ ރިހާކުރާ އެއްޗިހި ލުނބޮޔާ އެއްޗިހި ވެސް ވިއްކަން. އިނގިއްޖެ؟ ބަ، އެހެނެއްގެ އަހަރުމެން ރިހާކުރު ނުވިއްކާ ބެންކްރަޕްޓް ވާނެކޭ ތިބުނަނީ. އެހެނެއް ނުވާނެ. އެކަމަ ބުނަން އަހަރެން އަސްލު ކައި ރައްޓެއްސެއް ވާތީ އެހެންވެގެން އަހަރެން މިހެން މިބުނީ. ވަރަށް ރަނގަޅުވާނެ ފޮޅި ފިހަން ގޭގަ. އޯ، ގޭގަ ފޮޅި ފިހަން ނުބައި ވާހަކައެއް ނޫނޭ މި ބުނަނީ ވެސް. އެކަމަ މިތާކަށް ރިހާކުރު ގަންނާން ބޭނުމެއް ނުވޭ. އެންމެ ރަނގަޅޭ ދެން ނުގަންނަންޏާ ނުގަނޭ. އިނގިއްޖެ؟ އިނދެބޭ ދެން. އަހަ، އާދަމްފުޅާ ކިހިނެއް؟ ވަރަށް ރަނގަޅު. މިއައީ ރިހާކުރުކޮޅެއް ލިބުނީމަ އެހެންވެގެން ހަމަ އާދަމްފުޅު މަތިން ހިތަށް އަރައިގެން އިނގޭ ހަމަ އެހެން މީހަކަށް ނުދީ މިއައީ ވިއްކަން. މީރުވާނެ. ވަރަށް މީރުވާނެ. މީ ހަމަ ސީދާ ދިއްގަރު މޮޅު ރިހާކުރު. އެއްވެސް ކަހަލަ މައްސަލައެއް ނޯންނާނެ، ގަޑުބަޑެއް ނޯންނާނެ. އަހަރެން އެނގޭނެއްނު ދެން އާދަމްފުޅަށް ވެސް. މީރިއްޔާ ވަރަށް އަވަހަށް މިތަނުގަ ވިކޭނެ. އެހެންވެ ދެން މީ ބަލާލަންވީނު ކިހިނެއްތޯ ބަލާލާ ދެން ބަހައްޓާނީ. ބަލާލަ، ބަލާލަ. ވަރަށް ރަނގަޅުވާނެ. އޭ، މީ ރަނގަޅޭ. މީ ރިހާކުރު އެއްގޮސް ކަމަކު ނުދޭ. ފުށްވަސް އަޅާ މީރު ފެންވަސް ހުރި. މަސްތައް ވެސް ނުލާހިކު ގިނަ. އެހެންވެ ގެންދަން. ހުންނާނެ ތިޔަކަށް ފުން އަޅާފައެއް ދެން. ނޫނެކޭ، ފުން އަޅާ. ބަރާބަރު ރިހާ. މީރު ފެންނަނީ އަތުގަ މީރު އޭކެނި. ގަބޫލެއް ނުކުރަން. އަހަރެން ވިޔަ މި ގެނައީ ހަމަ އޮޑިން ބޭލި ގޮތަށް ވިޔަ ދެން. އެއްގޮސް އަޅުގަނޑު ހިޔެއް ނުކުރޭ މިހެން ހަދާނެ ކަމަށް. ނުލާ ރައްޓެހިކޮށް އުޅޭ މީހެއް މިހިރީ. މިއަށް ފުށްވަސް އަޅާފަ މި ރިހާކުރު ކަމަކު ނުދޭ. ދެން މި ފަހަރު ގެންދަން. ދެން ކުރާނެ ކަމެއް ނެތް އިނގޭ. ދެން ނުގަންނަންޏާ އަހަރެން މި ދަނީ ދެން މި ފަހަރު. މި ދަތުރު ގެންދަން ވާނެ. ތި ރިހާކުރު ވަރަށް ރަނގަޅޭ. އަވަ ދެން މައްސަލައެއް ނެތް. ދެން މި ގެންދަނީ ދެން. ރަނގަޅު ރިހާކުރު ކާން ދެން އަންނަ ދަތުރު ބާ. ބާތާނިކެ! ބާތާނިކެ، މި ބަހައްޓަވޭ އެފަރާތުގަ. ބާތާނިކެ، އަނެއްކާ ހަނދާންކޮށް މި ވައްދައްޗޭ އެތެރެއަށް، ވިއްސާރަ ނުލާކޮށް އެބަ އާދޭ. އެއްވެސް މީހަކު ހަމަ ގަންނަ ހިޔާލެއް ނުކުރިއޭ. އަޖާބެއް ކަހަލަ ކަމެއް ނޫން. ކޮންމެ މީހަކުވެސް ބުނޭ މަކަރު ހަދާފައޭ. މިހެން އަހަރުމެން އެއްޗިހި މިހެން ވިއްކާތާ ކިހާ ދުވަހެއް މިވަނީ؟ މުޅި މާލޭ ބާޒާރުގަ ހުރި ހުރިހާ ފިހާރައަކަށް ހިނގާފަ މި ހަމަ އެކަކުވެސް ގަންނާނެ ހިޔާލެއް ނުކުރޭ. ކުރީ ފަހަރު ހަމަ ގެނައި ލުނބޯކޮޅަށް ވީހެން ހަމަ. އަންނާނެ އަހަރެން ރޯދަ ވިއްލަން ވާއިރަށް ކޮންމެސް އެއްޗެއް ހޯދާލާ އިނގޭ. ހަލޯ، ރާޒީ. ކިހިނެއް، ކިހިނެއް؟ ބަރާބަރު. ކޮން ދަތުރެއް؟ އެ؟ ކޮން ދަތުރެއް؟ މިއުޅެނީ ދެން ލުނބޯކޮޅަކާ އެއްޗެހި ގަނެލަން ވެގެން، އެހެންވެގެން މިއައީ. އެކުން ދެން މިއައީ ބުނަން. ހުންނާ ރިހާކުރުކޮޅެއް. ކޮންކަހަލަ ރިހާކުރެއް؟ ބޮނޑިއެއް ނުހުންނާނެ، ބަރާބަރު ދިއްގަރު މޮޅި ރިހާކުރޭ. ކިހާވަރަކަށް ވިއްކަން ތި ކިޔަނީ؟ އަހަރެން ގަތް އަގަށް ދީފާނަން ހަމަ ބަރާބަރު އަގަށް. އެއްވެސް އިތުރެއް ނުކުރާނަން އަހަރެން އިނގޭ. ރާޒީއަކީ ދެން މަގޭ މާ ގާތް ރައްޓެއްސަކަށް ވާތީ އެހެންވެ 30 ރުފިޔާ އަހަރެން ގަތީވެސް. އެހެންވެ 30އަށް ހަދާ ދީފާނަން. 30އަށް؟ ތި ހުންނާނެ ގަޑުބަޑުކޮށްފައޭ. އަހަންނަށް އިތުބާރުކޮށްފަ. އަހަރެން ނުހުންނާނެ އެހެން މީސްމީހުން މިއަޅާހެން ފުރަކާ އޭތި މީތި އަޅާފަ. ހަމަ ބަރާބަރަށް ހުންނާނެ. ހަމަ އޮޑިން ގެނާ ގޮތަށް. ފުރަކާ އެއްޗިސް އަޅާކަށް ނޫން، އެކަމު ބޮނޑި ދޯ ގިނަވެފަ ހުންނާނެ. ނުހުންނާނެ. ހަމަ ބަރާބަރު. އަހަންނަށް އިތުބާރުކޮށްބަލަ. ގެނޭ ދެން 25، 25، 60 ވާވަރަށް ގެނޭ ލާރިކޮޅެއް ދެން. އަހަރެން އަތުގަ ނެތޭ މިހާރު ލާރި. އެހެންވެގެން. ކޮންމެސް ވަރަކަށް ދެވޭނެ. އާ، އެންމެ ރަނގަޅު ގެނޭ. ހާދަ ލާރިއެކޭ ދޯ. ގެނޭ ދެން ތީ އެއްކޮށް ގެނޭ. މި ކިހާ ވަރެއްކަމެއް ބަލަން ވާނު. 750. އާ. މައްސަލައެއް ނޯންނާނެ، އަހަރެން އެ ގެނެސްދޭނަމޭ މިއަދު. އެ މަކަރު ނުހަދައްޗޭ. މައްސަލައެއް ނޯންނާނެ، މިއަދު އެ ގެނެސްދޭނަން އަހަރެން. އަހަރެން ކީއްކުރަން ކޮންމެހެން ގޭގަ ގިނަ ކުރާކަށް ބަހައްޓާކަށް؟ އެހެން ނުވާނެ. އަހަރެން އެ ގެނެސްދޭނަން. އެހެންވެ ގޮސްދާނަން އިނގޭ. އާ. ދޮގު ހަދާ ނުވާނެ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ގެނެސްދޭނަން އިނގޭ. ކޮބާ ރިހާކުރުކޮޅު؟ ރިހާކުރުކޮޅު ހުންނާނެ ގޭގަ. އަނެއްކާ އަނެއް މަކަރެއް ހަދަނީ ދޯ؟ މަކަރެއް ނޫނޭ، އަހަރެން މި އުޅެނީ މިހާރު ހުއިފިލަނޑާތަކެއް ގަނެވިގެން އެ ބޮލުގަ އަޅާގެން އެ މުޅިން ޑެބިޓުވެގެން އަހަރެން މި އުޅެނީ. ކޮން ހުއިފިލަނޑެއް ޑެބިޓެއްތަ؟ މަ ބޭނުން މަގޭ ރިހާކުރުކޮޅު. އަހަރެން އެ ގެނެސްދީފާނަން، ގޮޅިއާ ހަމަޔަށް ގެނެސްދީފާނަން. ހިނގާ މިއަދު އަހަންނާ އެއްކޮށް ގޮސް ރޯދަ ވިއްލާގެން، އަހަރުންގެ ރޯދަ ވިއްލާގެން އެ މިނެލާގެން އަންނަން. ގެންނާނެކޭ މަ ބޭނުން މަގޭ ލާރިކޮޅު. ދެން އަދި އަހަންނަށް އެންމެ ޗާންސެއް ދީ. ކޮންމެ ލާރި މިހާރު އަހަރެން އެކަމަށް ހަރަދުކޮށްފިން، ހުއިފިލަނޑާ ގަންނަން ހުރިހާ ލާރި ހަރަދުކޮށްފިން. އެހެންވީމަ ލާރިއެއް މިހާރު އަތަކު ނެތް. ދެން ރިހާކުރުކޮޅު އަހަރެން ގެނެސްދީފާނަން. ހިނގާ. ހިނގާ. މިހިރީ ގެ. މީ އަނެއްކާ އަނެއް މަކަރު ދޯ؟ އޯ، މީ ކުރީގައި އަންހެނުންގެ. މިހާރު މީ އަހަރުން ގެ. އާދެ. މީ ކޮން ގެއެއްހޭ؟ އާދެ. މީ އަހަރުން ގެ. އެކަމު ކުރީދޫ ގެނެސް ވެއްދީ މިގެއަކަށް ނޫނެއްނު. އޯ، އެއީ އަންހެނުންގެއެއްނު، މީ އެހެން ގެއެކޭ. މީ ރޯދަމަސް ވީމަ އޮޅިގެން ތި އުޅެނީ. ބުނަން ރާޒީ ގޮސް އެ ޖޯލީގަ މަޑުކޮށްލާ. އަހަރެން އަންނާނެ. ވަރަށް އަވަހަށް އަންނާނެ ރިހާކުރު ގުޅި ހިފައިގެން. މިހިރީނު. މީ ރިހާކުރަކީ. ކޮބާ، ރަނގަޅުވާނެތަ މީ؟ މައްސަލައެއް ނޯންނާނެ، ބަރާބަރު ވާނެ. އެކަމު މަ ބަލާލަން ބޭނުން. ކީއްކުރަން ދެން ކޮންމެހެން ތަކުލީފު އުފުއްލަން އަނެއްކާ ތި ބަލާކަށް؟ ދެން އަހަރެން މިބުނަނީ މައްސަލައެއް ނޯންނާނެ. ދެން ތިހާވަރަށް ދެން ރާޒީ ބަލަން ބޭނުމީ އަހަރެން ދެން ދައްކަވާނެ ތި އިނގޭ. ތިޔަކަށް އިނގޭ. އިތުބާރު ނުކުރާކަށް ނޫނޭ. އެކަމަކު މިނެލަން ވާނު. އާ، ދެން މިނެލަން ޖެހޭނެ. ރޯދަ ވިއްލާން ދޯ ދާނީ. ދެން ތިޔަ އިނގެނީ ފަހުންތަ؟ އާ. އެހެންވެ ދެން އަހަރެން އެއްޗެއް ގެނެސްދީފަ ނިމުނީ މިނެލަން އެއްޗެއް ގެންނާނެ. މީ ރަނގަޅުވާނެއްނު؟ އާ، ތި ރަނގަޅުވާނެ. އަޅަންވީތަ؟ އާ، އަޅާ. ތީ ހާދަ ގޮތަކަށް ހުރި އެއްޗެއް. ބަލަ އަހު އޮލަކަށް މި ހަމަ އެންމެ މޮޅު ރިހާކުރޭ މީ. މިކަހަލަ ރިހާކުރެއް ނުލިބޭނެ އިނގޭ މިހާރަކު ގަންނާކަށެއް. ގުޅީތެރޭ ތިހިރީ ކޯޗެއް؟ އެއީ މަސްކޮޅެއް ނޫން، ކުޑަކުޑަ މަސްކޮޅުކޮޅު އެއީ. އެހެން ދެން މަސް ހުންނާނެ. މަށަށް ހީވަނީ މަސް ކޮޅުކޮޅެއް ނޫންހެން ތިހިރީގެ. މަސް ހަންދަރެއްހެން ތިއޮތީ. މިހެން ދެން ހައެއްކަ ބޮނޑިޔާ އެއްޗެއް އޮތީމަ މިހީވަނީ އެ މާގިނަ މަސްތަކެއް އަޅާ އުޅެ. އަހަރުމެންނެއް ނޫޅެން ކޮންމެހެން މަކަރު ހަދާކަށެއް. އަހަރުން ކީއްކުރަން ކޮންމެހެން މީހަކަށް މަކަރު ހަދަންވީކީ؟ އެހެން ހައެއްކަ ބުރި މަސް މިއޮތީ. މިހިރީނު. ނެތެއްނު މިއަކު އެއްޗެއް. މަށަށް ހީވަނީ ތިހިރީ ފުން އެއްކޮށްފަހެން ދޯ؟ މިއަށް ދެން ކޮން ފުރެއް އެޅޭނީ އަހަންނަށް؟ އެ؟ ދޯނިން ގެނާ ގޮތަށް އަހަރެން މިހިރީ ބައްޓާ. ރާޒީމެން ކޮންމެސް އެއްޗެކޭ ކިޔާ އަގު ކުޑަ ކުރެވޭތޯ ރާޒީމެން އުޅޭނީ. އަހަރުމެން ހުރިހާ ގެއްލުމެއް ވާނީ. އެމެޖެ ގެނެ ލާރިކޮޅު. ލާރިއެއް ނެތޭ މަގޭ އަތުގަ. އަހަރެން އަތުން ލާރި ހުސްވެގެން އެކޭ ހުއިފިލަނޑާ ތަކާ އެއްޗެހި ގަންނަން ވެގެން. އެހެން ވެގެން އަހަރެން ބުނީ ލާރިއެއް ނެތޭ. ތީ މާ ރަނގަޅު ގޮތެއް. ލާރިކޮޅު ވެސް ތިކޮޅަށް. ނިކަން ބަލާ އެހެރަ ރިހާކުރުކޮޅެއް ހުރި ގޮތް. ގަޑުބަޑު އަރުވާ. މީ ދެން އެންމެ މޮޅު ރިހާކުރޭ. ދެން މިއަކަށް ނޯންނާނެ މީހަކު ކިޔާނެ އެއްޗެއް. ރާޒީމެންނަށް ކިތަންމެ ރަނގަޅަށް ކަމެއް ކޮށްދިނަކަސް ނޯންނާނެ. މަށަށް ވެސް އިނގޭނެ ހަދަންވީ ގޮތް. އިނގިދާނެތާ؟ އޮ، މީ. ރާޒީ ކީއް ތިކުރީ؟ އެ؟ އަހަރެން ހަމަ އެންމެ ފަހަރަކު ފުށްކޮޅެއް އަޅާލީމަތަ ހަމަ މިހެން ހަދަންވީ؟ އެހެން މީހުން ގައިމު ކިހާ ފުރެއް ހަދާން ކިހާ ލަނޑެއް ދީފަ ހުންނާނެ މީސް މީހުންނަށް. އަހަރުން ހަމަ އެންމެ ފަހަރަކު މިކަހަލަ ކަމެއް ކޮށްލީމަ މިހިރީ ދިން ލަނޑު. މަކަރު ހަދާން އުޅެވޭނީވެސް ކޮންމެސް ވަރަކަށް، އެހެން ނޫންތަ؟ މަކަރު ހަދަންޏާ މިކަހަލަ ލަނޑުވެސް ލިބޭނެ. އަބަދަކު ކާމިޔާބެއް ނުވާނެ.